హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్స్టోర్ తాడేపల్లిగూడెం. నా పేరు శేషు. ఈరోజు వీడియోలో మీకు చూపించబోయే ప్రోడక్ట్ వచ్చేసి పానాసోనిక్ బ్రాండ్ నుండి మినీ ఎలక్ట్రిక్ రైస్ కుక్కర్ అండి. ఇది వచ్చేసి ట్రావెలింగ్ చేసే వాళ్ళు వాడేటువంటి రైస్ కుక్కర్ అండి. ఇది ఎక్స్క్లూజివ్గా హోమ్ స్టోర్ నుండి ఇది మీకు ఇప్పుడు నేను చూపిస్తున్నాను. ఇది వచ్చేసి 0.3 లీటర్ కెపాసిటీ కలిగినటువంటి ఎలక్ట్రిక్ రైస్ కుక్కర్ అండి. ఇండియాలో అతి చిన్న సైజు ఎలక్ట్రిక్ రైస్ కుక్కర్ అండి ఇదే. ఇప్పుడు నేను అన్బాక్స్ చేసి చూపిస్తాను. ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఈరోజు వీడియోలో మీకు చూపించేటువంటి ప్రోడక్ట్ ఇదేనండి. ఇది వచ్చేసి పానాసోనిక్ బ్రాండ్ నుండి SR3NA TSL సిరీస్ ఆటోమేటిక్ రైస్ కుక్కర్ అండి. ఇది వచ్చేసి పూర్తిగా ఎలక్ట్రిక్ అండి. ఇది వచ్చేసి మనకి 0.3 లీటర్ కెపాసిటీ. ఇండియాలో అతి చిన్న ఎలక్ట్రిక్ కుక్కర్ అంటే ఇదేనండి. ఇది 0.3 లీటర్ కెపాసిటీ, అలాగే 160 గ్రాముల రైస్ ఉడకడం కోసం స్పెషల్గా డిజైన్ చేసినటువంటి పానాసోనిక్ బ్రాండ్ రైస్ కుక్కర్ అండి ఇది. ఫ్రెండ్స్, అలాగే ఇది వచ్చేప్పటికి మనకి ఇందులో ట్రావెలింగ్ బ్యాగ్ కూడా వస్తుందండి. ఇది పూర్తిగా ట్రావెలింగ్ చేసే వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది. ఇది వచ్చేసి ఓన్లీ ట్రావెలింగ్ పర్పస్ వాళ్ళకి మాత్రమే స్పెషల్గా డిజైన్ చేసినటువంటి పానాసోనిక్ బ్రాండ్ నుండి SR3NA TSL ఆటోమేటిక్ రైస్ కుక్కర్ అనేది. ఇది ట్రావెలింగ్ రైస్ కుక్కర్. ఇది వచ్చేసి మనకి 5 years వారంటీతో వస్తుంది. అలాగే 0.3 లీటర్ కెపాసిటీతో వస్తుంది. 160 గ్రామ్ ఆఫ్ రైస్ ఉడకడానికి ఇది ఉపయోగపడుతుంది. ఫ్రెండ్స్, ఒకసారి మీకు ఈ బౌల్ చూపిస్తున్నానండి. ఎంత చిన్న సైజు బౌల్ అనేది ఒకసారి మీరు వ్యూ చూడొచ్చు ఎలా ఉందనేది. ఫ్రెండ్స్, అలాగే ఆ బౌల్ నా చేతితో లిఫ్ట్ చేసి చూపిస్తున్నాను మీకు ఎంత చిన్న సైజు అన్నది. నా చేతి వేళ్ళ మధ్యన ఎంత స్మాలెస్ట్ సైజ్ అన్నది కూడా మీరు చూడొచ్చు. ఫ్రెండ్స్, అలాగే ఇందులో వచ్చే హీటింగ్ ఎలిమెంట్ కూడా చాలా క్వాలిటీగా తయారు చేసిందండి పానాసోనిక్ బ్రాండ్. దీన్ని చూడొచ్చు మీరు. అలాగే దీన్ని లిఫ్ట్ చేసి చూపిస్తున్నానండి ఒకసారి ఎంత స్మాల్గా ఉందనేది. రైస్ కుక్కర్ మొత్తం చూపిస్తున్నాను చూడండి. ఫ్రెండ్స్, అలాగే ఇందులో ఓన్లీ కుకింగ్ ఆప్షన్తో వస్తుందండి. ఆ కుకింగ్ బటన్ కూడా చూడొచ్చు ఎంత బ్యూటిఫుల్గా ఉందన్నది. ఫ్రెండ్స్, అలాగే ఇప్పుడు ఇందులో ఉండేటువంటి రైస్ బౌల్ ఒకసారి అందులో ప్లేస్ చేసి చూపిస్తాను ఎలా ఉందనేది. లుక్ ఒకసారి చూసేయండి మీరు. ప్లేస్ చేసిన తర్వాత ఎంత స్మాలెస్ట్ సైజ్ అన్నది చూడొచ్చు మీరు. నా చేత్తో మీకు ఇప్పుడు కొలిచి చూపిస్తాను ఎంత స్మాల్గా ఉంది సైజ్ అన్నది ఒకసారి మీరు చూడొచ్చు. ఫ్రెండ్స్, అలాగే ఇది ట్రావెలింగ్లో మనకి చాలా బాగా యూజ్ అవుతుందండి ఈ రైస్ కుక్కర్ వచ్చేసి. అలాగే ఫ్రెండ్స్, దీంట్లో మనకి క్యారీ చేయడానికి కూడా ట్రావెలింగ్లో చాలా ఈజీగా ఉండడం కోసం పానాసోనిక్ బ్రాండ్ వారు ఒక బ్యాగ్ కూడా ప్రొవైడ్ చేస్తున్నారండి ఫ్రీ ఆఫ్ కాస్ట్లో. ఇందులో బ్యాగ్లో మనకి ఫ్రీగా వస్తుంది. ఇది వచ్చేసి ఫ్రీగా వస్తుందండి బ్యాగ్ చూడొచ్చు మీరు. ఈ బ్యాగ్ కూడా నేను ఇప్పుడు ఓపెన్ చేసి అందులో రైస్ కుక్కర్ని ప్లేస్ చేసి కూడా చూపిస్తాను. ఒకసారి బ్యాగ్ ఓవర్వ్యూ చూసేయండి. బ్యాగ్ కూడా చాలా బ్యూటిఫుల్గా ఉందండి. అలాగే చాలా క్వాలిటీగా ఉంది క్లాత్ కూడా. ఒకసారి నేను రైస్ కుక్కర్ అందులో ప్లేస్ చేసిన తర్వాత జిప్ కూడా లాక్ చేసేసి చూపిస్తాను. ఎంత కాంపాక్ట్ సైజులో ఉంది నా చేతిలో ఒకసారి మీరు చూడొచ్చు. పెద్ద వెయిట్ కూడా లేదండి. ఇది మనకు క్యారీ చేయడానికి చాలా ఈజీగా ఉంటుంది. అలాగే మన బ్యాక్ ప్యాక్లో చాలా ఈజీగా ఇది పెట్టుకోవచ్చు. మనం క్యారీ చేయడానికి చాలా ఈజీగా ఉంటుంది. ఫ్రెండ్స్, అలాగే ఈ పానాసోనిక్ SR3NA TSL 0.3 లీటర్ కెపాసిటీ రైస్ కుక్కర్ వచ్చేప్పటికి కోవిడ్ ముందు అంటే 2020 ముందు చాలా బాగా దొరికేదండి ఇండియాలో. కానీ ఇప్పుడు చాలా టైట్ అయిపోయింది ఈ ఐటెం వచ్చేప్పటికి. ఇప్పుడు మళ్ళీ ఇది రీఎంట్రీ ఇచ్చిందండి మార్కెట్లోకి. మళ్ళీ తయారు చేయడం స్టార్ట్ చేసింది పానాసోనిక్ బ్రాండ్. అలాగే ఇప్పుడు చాలా చోట్ల మనకి అవైలబుల్గా ఉంటుంది ఈ రైస్ కుక్కర్. ఇప్పుడు చాలా ఫ్రీగా దొరుకుతుంది. చాలామంది ట్రావెలింగ్ చేసేవాళ్ళు నా దగ్గరకు వచ్చి అడగడం వలన ఈ రైస్ కుక్కర్ నేను మళ్ళీ కంపెనీ నుంచి ఆర్డర్ చేయడం జరిగింది. ఫ్రెండ్స్, మీలో ఎవరికైనా ఈ రైస్ కుక్కర్ డీటెయిల్స్ కావాలంటే నాకు దయచేసి ఒక కమెంట్ చేయండి, నేను రిప్లై ఇస్తాను తప్పకుండా. సో ఫ్రెండ్స్, ఇదండి వాళ్ళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్కి ఇప్పుడే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.